করো, ব্যায়াম করো, তুমারে মদরিছর লাখান লম্বা অইতে অইবো। কও চাইন, অউ বুড়া বয়সো আমি লাম্বা অইতাম পারমু নি? আমার আড্ডি উড্ডি তো বুড়া অই গেছে, আমি লাম্বা অইতাম পারতাম নায়। সোনার চান, জুয়ান ফুড়ি বিয়া করছো, আর লম্বা অইতা না নি? অউ যে মদরিছ, রাস্তাঘাটে দেখলে আমারে শরম দেয়, কয় বাট্টি বেটার বউ আমি। ইস রে, অউ মদরিছে তোর মাথা কিতার লাগি খাইলো? মদরিছ কুনু বেটাও নায়, লাম্বা মানুষ কুনু বেটাইন নি, ইতা বেটিন্তর লাখান। তুই মদরিছর কথায় আমারে কইরে, আমি লাম্বা অইতাম, লাম্বা অইতাম। দেখ, আমি মানুষ, দেখ এমনে খারাপ নায়, কিন্তু আমার তো শরীরগত বডি বাডি আছে, আমার আর বডি মদরিছর আছে নি? এর লাগি তো তুমি বাট্টি বেটা, তুমার বডি বাডি আছে দেখিয়া। তুমি যুদি লম্বা অইতায় তো ই ফেট ইখান বাড়লো না অনে। অখানউ কইরাম, অটাউ খাইছে, ইটার মাঝে খালি মাল আছে, তুই পাইরে না তুকাইয়া। ও কছ কছ, অউ রশি লইয়া আমি বুড়া বেটাও লটকিতাম নি? জি না, অতা মাত খান্তা মাতিন না, গিয়া অনো লটকা লটকি করউক্কা, কম অইলেও 1.5 ফুট লম্বা অওয়া লাগবো। 1.5 ফুট লম্বা অইয়া কিতা করতাম? 1.5 ফুট লম্বা তোর লাগতো না এরে, আমার ইলা অয় না নি? আর মদরিছ, মদরিছ কইরে, এই মদরিছর কথায়, মদরিছে তোরে ভাত খাওয়ায় নি, মদরিছে তোর লগে সংসার করে নি? আমার লগে সংসার কর রে, আমার লগে থাক রে। আর খালি মদরিছ, মদরিছ বকস। এরে, আমার জানে কয় কিতা রাজি, অউ রশি দিয়া মদরিছরে ফাঁস লাগাই দেই। এরে, একটা কাম কর, আমার যে বডি আছে, বুঝছস না নি, ই বডি অইবো, খামাইর লগে ই বুড়া বয়সো লটকা লটকি করার। অত মাত না, যেকটা কইছি তুমারে অকটা করা লাগবো। দরকার অইলে তুমারে আমি মদরিছ থাকি লাম্বা বানাইমু, তুমি মদরিছ থাকি লাম্বা অইতে অইবায়। এই, তোরে নু কইলাম, খালি মদরিছ মদরিছ করস কেনে? মদরিছ থাকি তুই আমারে লাম্বা দেখবে, তুই খালি আমার বায় চাইস, বুঝছস না নি? দেখবে না, এমনেউ আমি মদরিছ থাকি লাম্বা আছি। কুনু মাত না, আজকে তুমার ছাড় নাই। আনা রাতি গিয়া না নি, অউ গাছর মাঝে লটকা লটকি করো। আর নাইলে সোনার চান তুমারে কিতা করমু জানো নি? রাত্রে ঘুমাইবায় না নি, সুন্দর মতো না নি, রশি অগু না নি, তুমার গলা কান্দত বান্ধিয়া না নি, ফ্যানর লগে তুমারে লটকাইলিমু আমি। কিতা কইতাম? জানে কর আমি তোরে লটকাইলিতাম। কিতা? না, না, কইরাম, কইরাম অউ বুড়া বয়সে, বুঝছস না নি, আমারে লটকা লটকি করাইতে। আচ্ছা, তুমি আমারে চাও নি? হে? তুমি আমারে চাও না কিতা তুমি তুমার শরীর কমাইয়া তুমি মদরিছ থাকি লাম্বা অইতায়, কুনটা? না, না, আমি তো তুমারে চাই, তুমারে চাই হরিও তো, অউ শেষ বয়সো তুমারে বিয়া করছি। কিন্তু তুমি যুদি আমারে চাও না নি, তে সোনার চান তুমি আমার কথা মতো চলো, আমি তো তুমার ভালার লাগি কইরাম। তুমি যুদি মদরিছ থাকি লাম্বা অও, তুমি মদরিছরে কইতা পারো না নি, "এ দেখ, আমিও তোর থাকি লাম্বা অই গেছি, আমার সুন্দর বউ আছে, জুয়ান বউ আছে।" তুমি যুদি আমার কথা না মতো চলছো না নি, তে কিন্তু আমি তুমারে লটকাইলিমু, যেলান কইছি অলান। আর নাইলে আমি যাইমুগি। ই লত্তা ফিরর ফুয়া তোর মাথার মাঝে কুনটা আড়াইয়া দিছে? আমার গেছে লাগে নি গো, মাতটা বাদ দে রে গো। মাত দে না রে, তুই আমার বায় চা। একটু রোমান্টিক ভাবে চা। দেখবে না আমার লাম্বা লাগে। সোনার চান, আমি তুমারে রোমান্টিক ভাবে কইরাম, তুমি অগু লইয়া গিয়া লটকা লটকি করো, যাও। ওই, ওই, কিতা করমু? লটকিতাম অইবো। বউ রাখতে অইলে তো লটকিতাম অইবো। অত বুঝিলাইছো? ইখান যুদি বুঝরায়, তে আর দেরি কররায় কিতার লাগি? ওই, যাইরাম, কিন্তু চিন্তা কররাম, আমার সাইজর গাছ পাইরাম নি? আমার সাইজর গাছ না পাইলে তো বাদে পড়িয়া উড়িয়া নি মরি যাই আরো, আরো পড়িয়া মরলে বুঝছো তা নি বইবে। আমারে বইবে যুদি ঠেং এখান ভাঙ্গি যায়, কিতা করবা? এই মদরিছে তোর মাথা খাইছে, তেমন লাম্বা নায়। অগুর লাগি তুই আমারে কইরে আমি লাম্বা অইযিতাম। কিতা করমু? নসিব খারাপ বুড়ি মিয়া। যাই যেন। কে কইছে মদরিছ লম্বা না? তুমি ভালা করি মদরিছর বায় চাইয়া দেখছিলায় নি মদরিছ লম্বা কি না? এর উপরে অইলো হে বেচারা সাবেক কমান্ডার আনসার। এরে, মিছা মাতিছে, হুঙ্গা বেইমানর বেইমান। কিওর বে? আসলে কুন্তাও না, চকিদার আছিল। হে চকিদারি করতো। তোরে আনসার কমান্ডার কইছে নি? লতা ফিরর হুয়া বেইমান। এরে, তুই ইগুর কথা কিতার লাগি রে গো আমারে অউ লটকা লটকি করতে কি? তুমি আসলে মানষর ভালাই সহ্য করতা পারো না। তুমার যে ভালা আমি চাইয়ার, কেনে তুমি সহ্য করতা পারো না? সোনার চান, তুমি যাওগি, আনামাতি তুমি যাওগি, আর নাইলে তুমারে আমি আজকে ঘরো ঢুকবার দিতাম না। আর যুদিও ঘরো ঢুকো না নি, তে তুমারে আমি লটকাই দিমু, যেলান কইছি অলান। ওই, ওই, বুঝছি আমি। দেখছো নি, লতা ফিরর ফুয়া, হে বুঝি আনসার বাহিনীত আছিল, আমি জানি না নি হে চকিদারিত আছিল। ই চকিদারি ড্রেস পিন্দা সারা গাঁও চক্কর দিছে। কিতার লাগি রে? মদরিছ অউ আমার বউর বায় তোর কুন নজর পড়ছে, তুই বুঝরে না? এরে, না। বউয়ে কইছে আবার নিতাই লটকাইলিবো রাইত আমারে। গাছ পাইতাম কইতে। আমার সাইজা গাছ তুকাইয়া আর আধা ঘন্টা যাইতো কি? কি জাদু করিলা, ফিরিতি শিখাইলা, থাকতে পারি না ঘরেতে প্রাণ সজনী, থাকতে পারি না ঘরেতে। বুঝলাম না, আইজ দেখি বেটি উড়ি ফাড়া থাইল না। হে, বিষয় কিতা? আর একটু অপেক্ষা করতাম। ইস, বুড়ুর বউ গুতা লাখান কেনে বউ পাইলাম না, হায় রে কপাল রে, কম বয়সী বউ পাইছে বুড়ু। আয় না কেনে আজকে, না বুড়ুরে ফালাইয়া গেল গিয়ে। আর যাইতো না তে কিতা করতো? কারণ বুড়ু এগু বাট্টি, বুড়া খটখটা। হ্যাঁ, ইগু সংসার করে এরকম বাট্টি না। হ্যাঁ? কি জাদু করিলা, ফিরিতি শিখাইলা, থাকতে পারি না ঘরেতে। এরে! আইছো নি? না, না। কে আইতো? না, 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 আমিও তো কই, তাইন আইলে তো আমার ইলা ধাক্কা মারার কথা না। তাইন কে? না, না, আমার বন্ধু, বন্ধু একজন আওয়ার কথা। বন্ধু অনো আইতা নি? ওই, ওই, আমার সাবেক ওই যে আনসারো যে সময় আছলাম, ওই সময়কার বন্ধু, বাল্য বন্ধু গো। আমি তো দেখরাম ইনোর মাঝে তুমি বুড়ো মিয়ার বউর উড়ি জারর তলে, হিবায়দি দেখি জারর মাঝখানো আইয়া উবাইছো। কে আইতো? হাছা করি কইলাও কিন্তু। আহা, খানোখা কেনে সন্দেহ করো, কইলাম না নি? আমার বন্ধু, কারণ পাকিস্তান পিরিয়ডো যে সময় আমি আনসার কমান্ডার আছলাম, হে আছিল আমার অ্যাসিস্ট্যান্ট। মরার সময় মিছা খান্তা মাতিও না, বুঝছো নি? তুমি যে ইনো বুড়ো মিয়ার বউর লগে অপেক্ষা কররায়, ইখান কও না কিতা লাগি? ও, হুনো, খানোখা মাত, আমারও তো সুন্দর লেবদা লুবদা বউ, তে আমি কিতা লাগি বুড়ুর বউ আরে, আমার টুনটুনি লুকু লুকু লুকু। দেখো, রন তাকি। বেলকি কররায়, না নি? শেলিনা, তুমি কিন্তু আমারে ধাক্কা দিছো না, ডিপার্টমেন্টো ধাক্কা দিলাইছো। তুমি সামরিক ডাক কিন্তু দেখছো না এখনো আমার। এরে হুনো, শেলিনা দেখছো, বুঝছো নি? শেলিনারে এখনো বালা করি চিনছো না। শেলিনা নানি ধরলে বহুত বড় ডাইনি, চিনো না তো শেলিনারে। ইখান আমি বালা করিউ জানরাম, বালা করিউ বুঝরাম। কিতা লাগি যে আমার গলাত আইয়া জুললায় গো ডাইনি, আরে, আরে বুড়ু মিয়ার বউ। ইয়াল্লা, আমি কিতা থনে কিতা কইরাম, তবা, তবা, তবা। না, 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 তবা, তবা করতায় কেনে? বুড়ু মিয়ার বউ কইছো, নাম ধরিয়া ডাক দেও না, ও বুসরা। আহা, বুড়ু মিয়া, বুড়ু মিয়া চিল্লাইও না, বাদে এসে আইবো, আইয়া আমারে কেনে শরমটা দিতা চাইরা। আমি তো চাইরাম হে আইতো, আইয়া নানি তুমার হাড্ডি এখানো আর মাংস এখানো থইতো। অত সাহস নাই বুড়ু মিয়ার, কারণ আমি ডিপার্টমেন্টো যে সময় আছলাম আনসারো, তখন বুড়ু মিয়া, কিতা বুড়ু মিয়ার বাপ দাদা চৌদ্দ গুষ্টির ইতা যে জাত ফিটানি ফিটাইছি, এখনো মনো আছে তার। ইতা কিতা অনো উবাইয়া ডায়লগ দিরায়নি, বুড়ু মিয়ার সামনে ইলা কইতায় পারবায়নি? কেনে পারতাম না, বুড়ু মিয়া আইবো আস্তে মাতো, খালি শরম পাইলিবো, শরম পাইলিবো তো আমার সামনে, কারণ আমার সামনে ওই মাততো পারতো না, কারণ তার নাড়ভোড় সবতা চিনি, আমি ডিপার্টমেন্টর মানুষ আছলাম, বুঝছো না, সাবেক answer commander. Commander sub, এখন কিতা অনো উবাইবা না বাড়িত যাইবা? না, না, বাড়িত যাইমু গিয়া। আপনার না কোন বন্ধু আইতো আছে? না, না, ফোন দিয়া না করি দিলাইমু। আজকে আর এখন তো দৌড়া খাইলিছো। আপনার সিগারেট। এই বেটা, তোরে সিগারেট আনতে কে কইছে? আমি কইছি ডিম আনতে। হায় রে হায়। ফুয়ায় এখনো ভুলি যায়। যখন ডিম আনতায় তে তুমি গিয়াও তোরা কষ্ট করি আনলিলায় না কেনে? ফুয়ারে পাঠাইছো কেনে? এ তো হকলতা ভুলি যায়। কেনে? হুরুবেলার খাইছলত এখনো বদলিছে না, অত বড় অই গেছে, ছাত্তি মার্কা অই গেছে। আমি যে আনসার কমান্ডার, আমার তো কুন্তাউ অইছে না, আল্লায় জানে নি গুজে কার ঘরো রইছে। এরে, কিতা মাতরায় বুঝিয়া মাতরায় নি, হি? মুখ সাবধান করিয়া মাতিও। ও আম্মা, কিতার লাগি পাঠাইছলা আমার আব্বায়? ডিমর লাগি পাঠাইছইন তুমার বাপে। মনো থাকে না গো আম্মা, আমার দুষ কিতা অখান তা কও। না রে ফুত, তুমার কুনু দুষ নাই, সব দুষ আমার দায়ভার আমার, কারণ তুমারে যে বেটির মাধ্যমে আমি জন্ম দিছি, অখান অই গেছে আমার সবচাইতে বড় দুষ। ছি, ছি, ছি। ফুয়া এগুর সামনে কিতা মাতরায় যে, তান মুখর মাঝে কুনু লাগাম আছে নি? শেলিনা, চুপ থাকো, আমার মুখর উপরে মাতিও না, সাইন কইলাম, আর নাইলে কিন্তু আমার সামরিক রাগ উঠি যিবো। কিতা? তুমার রাগ উঠি যার? দেখতায় নি কুন্তা? এই, দেখতায় নি কুন্তা? ইনো বইয়া সেরা দেখি, তোমার সিগারেট, যা, যা ইখান থাকি। তুমি আর ইনো বইয়া কিতা করতায়? আটো বাড়িত আটো। আটো। ও বুড়ু মিয়া রে। তুমি বুড়ু মিয়ার বাস হামাইলে হামাই যাও। বউর কিতা? ইনো বউর কুন্তা নাই। আর ঠিকউ আছে। বাস তো আমারউ যায়, আর কার যাইতো? অখন কও চাই, আমার লাখান গাছ একটা তুকাইয়া কই বার করতাম। অখন তো বললাম, হ্যাঁ? না, ঠিক আছে। ইটা কিতার গাছ? ওই। ই ডালে আমার বউর জারবো নি? জারার কথা নায়। এক কাম করি, গাছর গুড়িত কামড়, না, না, গাছর গুড়িত কামড় মারমু কিলা? দেখো চাইন, একটা বিপদো ফালাইলো আমারে বউয়ে। তাইর কথা না হুনলে তো আরবার বুঝো না নি, রাইত যদি আমারে লকটাইলে, না, দেখতাম অইবো, আবার টেস্ট করি। ও সাইমা, ইটা আমি লাগাল পাইমু কিলাতে? ও হা! কাম অই গেছে। বুরু মিয়ার কাম অই গেছে পুরা। ও ঠিক আছে। অখন তো, ও ঠিক আছে। মারিলিত তো তাই। তাই মারিলিত তো আমারে। ওলাউ দেখলাম। তাই যখন আমারে মারিলিত তো, তে আর আমি মরি, ও ভাই, মরি যিতা বুরু মিয়া। ও চাচা, চাচা, ই কিতা করো বা? ইনো লটকালটকি করা কেনে চাচা? না, বুরু মিয়া ডিসিশন নিছইন গিয়া, বুঝো না নি? বুরু মিয়া লটকালটকি করা মরি যিতা। ও রে বা, চাচা রে বা, বুঝলাম তো, চাচির যন্ত্রণায় তুমি মরি যিতা। কাম নাই রে বা চাচা মরার। ইস রে, জ্বালা নাই যন্ত্রণা। ও বুঝলেটা কিতা? তুই বুঝলেটা কিতা? আচ্ছা, দেখছাইন, মজবুত আছে নি? ও চাচা, মজবুত বাদে দেখমুনি রে বা। আত্মহত্যা করা ও চাচা মহাপাপ। এরে, উবাইয়া কিতা দেখো, চাচারে বাঁচাও। আমারে বাঁচাইতে কিতা? আমি কিতা মরি যিরাম নি? আরে বা চাচা, বুঝছি, তুমি মরবার কাম নাই রে বা চাচা। ও চাচা, ছাড়ো রে বা। আরে, তুই বুঝরে না রে বা। ছাড়ো চাচা, ছাড়ো। ও চাচা, তুমি ই বয়সো মরিয়া কিতা করতায় বা? দেখো, তুমার বয়স আছে এখন 18-20 অইছে না, আর তুমি মরিয়া চাচা আস্তা গাউরে তুমি ফাঁসাইলিবায়। অতখান কইরাম, 18-20 অইলে তো আমার, বুঝছো তা নি, শরীর বাড়লো নে। ও চাচা, ধরো, কথা দাও, তুমি চাচা মরা উরার কাম নাই রে বা চাচা, আমরা আছি না রে বা, গরু চাচির বিষয় আমরা দেখিয়া দিমু নে। এই না কুমার ফুয়া, আমি মররাম না বে, আমার বউয়ে বুঝছত নি, অকসা দিছে বুঝছত তা নি, ওবায় দিয়ার শরীরো ব্যায়াম ব্যায়াম করি আমি 1 ইঞ্চি লাম্বা অইতাম। চাচা, বুঝিলাইছি রে বা। তুমি শরমাইয়া আমরারে কইরায় না। চাচিয়ে মনো কয় কুনতা তুমারে জুইত করিলিছইন জানি। কাম নাই রে চাচা, মরার কাম নাই। ইস রে বা তফুর আলী, তুই বুঝরে না, আমি যে কামে বারইছি, ই কাম করা লাগবো, কারণ বউর আদেশ। তুই বুঝস না কেনে রে বা তফুর আলী? তুই যাগি ইখান থাকি, আমারে আমার কাম করতে দিস। বুঝলাম রে বা চাচা, তুমি চাচির লগে রাগ করিয়া ইতা করতায় চাইরায়। ও চাচা, তুমি অনে দুর্ঘটনা ঘটাইবায়, আর আস্তা গাউর মানষরে তুমি পুলিশ দি বান্ধাইবায়। জি অয়, জি অয়, জি অয়। তোর ইনো সমস্যা কিতা? এই তফুর আলী, বুঝলাম না। আমার মরা আমি মরতাম। আরে রে, বানলে আমার বউরে বানতো। তোর ইনো কিতা অইছে? আমার কাম করতে দে রে বা। আমার কাম আগুয়াইতে দে। যাগি রে বা, ইখান থাকি যাগি। না, না, চাচা, আমি বাঁচিয়া থাকতে তুমারে মরতে দিতাম নায়। অয়, অয়, চাচা, কুনু সমস্যা অইলে চাচির লগে আমরা দেখিয়া দিমুনে ইখান। ইস রে বা, তফুর আলী, আমার কাম করতে আমারে দে রে বা। তুমি কিতা কাম করতায় বা, ইনো? ইস রে বা, আমারও তো, আমি মরতাম না, মরতাম না, আমি ব্যায়াম কররাম। বুঝছি চাচা, তুমারে রশি আমি ইটা দিয়া ভুল করিলিছি, চাচা, আমার গেছে দেও। তুমি চাচা, আমরা থাকতে তুমারে মরতে দিতাম নায়। ও চাচা। চাচা, তফুর ভাই, ইনো কিতা অইছে? বাপুরে ভাই, ওই দেখ, চাচা চাচির লগে রাগ করিয়া ফাঁস লাগিয়া মরি যিতা চাইরা। এই লক্ষ্মীর ফুয়া, বারবার কইরাম আমি ফাঁস লাগতাম চাইরাম না রে। আমি আরে ব্যায়াম করতাম চাইরাম, ব্যায়ামর লাগি আইছি। এরে রে বাবা, তুই তোর পথে যাগি। এরে, আমারটা আমার করতে দে রে বা, তফুর আলী যাগি। ওই দেখ, আমি ব্যায়াম করাত আইছি, তুমরারে বুঝাইতাম পাররাম না আমি। তফুর ভাই, চাচারে আটকাও, মরতে দিও না। ওই দেখো, আরো নল ফেরতর ফুয়া আইয়া কয় আমি মরি যিমু। এই নল ফেরতর ফুয়া, আমি মরি যিতাম কেনে রে? আমার অত সুন্দর বউ, আমি অত সুন্দর বউ থইয়া মরি যিমু, তুই কিলা মনে করলে? আমি তো ব্যায়াম কররাম রে ভাই। চাচা, তুমার কুনু মাত নাই রে বা। এ বাপু, চাচার বাড়িত গিয়া চাচার চাচিরে আবার কইবে কিতা জানো তুই? চাচা তো ফাঁস লাগিয়া মরি যিরা। আর মনো রাখিস, তুই কিন্তু বলি যাস। যেখান কইছো ওখান থেকে দৌড় দে, দৌড় দে। ইস রে বা, তো দৌড় দে। এই, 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 লাগাইলে না কিতা, লাগাইলে না কিতা? না, চাচা, তুমি আমার লগে বাড়িত আও। এই তফুর আলী। আমরার বাড়িত আও, চাচা। এই তফুর আলী, হারছো, চাচা, হারছো, আমরার বাড়িত আও, চাচা। ইস রে তফুর আলী। না, চাচা, বুঝলে না, বাড়িত আও, তুমারে ছাড়িয়া যাইতাম না, চাচা। চোখ ফিরাইতে না ফিরাইতে মনে হয় গেছইন গি বুরু মিয়ার বাড়িত। বুরু মিয়ার বউর তো গাল ইখান লাল লাল, ওখান দেখাত গেছইন গিয়া। ও বুরু ভাই, বুরু ভাই। ও ভাবি, কিতা গো ভাবি? কিতা অইছে? বুরু ভাই কই? তাইন তো ঘরো নাই। ও, তাইন ঘরো থাকবা কিলা? তাইন ঘরো থাকলে তো আমার বুড়ারে জাগা দিতা পারতা না। তাইলে তানরে বিদায় দিয়া বুড়ারে আনো না নি? কিতা মাতরায় ভাবি ইতা? তুমার মাথাও তো নষ্ট অই গেছে। আমার মাথা নষ্ট অইছে না, আমার মাথা জাগাতউ আছে। আমার জামাই কই, বার করিয়া দেও। তুমার জামাই বার করিয়া দিতাম মানে কিতা? তুমি ঘর বইয়া আমার লগে দরবার করো না কিতা? তুমার জামাইরে কিতা আমি আমার রাখার লাগি আমার ঘরো রাখছি? ও, তার লাগি তো উড়ি জারর তলে যাইন, খেওয়ার চিপাত যাইন, কুনু জাগা বাকি রাখইন না তুমার লাগি। তুমার জামাই কই যাইন না যাইন, ইগু তুমার আর তুমার জামাইর ব্যক্তিগত বিষয়, আমার তো ইগু দেখার বিষয় না। কানর মাঝে তো চুন তুমিউ লাগাইছো। ইতা কুন ধরনর ভাষায় মাতরায় তুমি? অভদ্রর লাখান। কিতা কইলে? আমার শিক্ষা দীক্ষা নাই? তোর যে শিক্ষা দীক্ষা না নি, চুপচাপ আমার জামাই কুনানো বার করিয়া দিলা, বুঝছত নি? লগ লাগি গেছত আমার জামাই, লাম্বা টাম্বা দেখছত তো, তোর জামাই বাট্টি। আমার জামাই বাট্টি না লম্বা না খাটো, ইগু আমি দেখমু, তুমার দেখার দেখা লাগতো না। আর আমার চরিত্র অত সমস্যা না যে তুমার জামাই লইয়া টান দিতাম। আর আরেকটা কথা কই, আমার জামাই নানি অখন আর বাট্টি থাকতা না, ইতা ট্রেনিং আমি দিরাম, ট্রেনিং চলের। এ হুন, আর মাতিস না বেটি, বুঝছত নি? আমার জামাইরে যুদি তোর ধরা লাগে, তে তোর বুড়ো মিয়ার গেছে বিয়া বইয়া তোর লাভ নাই, তে তো আমার জামাইর গেছে বিয়া বই যিতাস। মাততে মাততে লাইন ছাড়িয়া বেলাইনেদি যাইরাগি, যাওগি বাড়িত তনে আম্মা, বারইয়া। তুমি অনো নি? কিতা অইছে বেটা? যে বড় ঘটনা ঘটছে। এ বেটা, কিতা অইছে? কিতা ঘটনা অইছে? কেউ মারা গেছে নি? অয়, মারা গেছইন। কে মারা গেছে? কে মারা গেছে, কে মারা গেছে? বুড়ো চাচা মারা গেছইন। ও আল্লাহ, ও কিতা কও? আমার ঘরর ইন্নি মারা গেছে? ও আল্লাহ গো, ও আল্লাহ, কিলান মারা গেছইন? গলাত ফাঁস লাগাইয়া মরি গেছইন। তান লাশ কুন জাগা? তফুর ভাইর বাড়িত রাখা অইছে। তুমি তাই নাও, আমি যাইয়ার। আল্লাহ, ও ভাবি, ও ভাবি, আমারে লইয়া যাও, আমার জামাই গেছে। ও বইন, জামাই মারা গেলে জামাইর মুখ দেখলে রে বইন পাপ অয়। ও ভাবি গো, অখন আমি কিতা করতাম? তাইন মনে অয় আমার ভুলে মরি গেছইন। তানরে আমি কইছলাম লম্বা অইতা, রশি ধরিয়া টানাটানি করতা। যাইতা চাইছইন না, আবার কইছইন আমি যাইতাম না, যাইতাম না। ও মনে অয় রশিত ফাঁস লাগিয়া মরি গেছইন, আর কুন্তা নায়। আমার ভুল, আমার ভুল। কান্দিস না রে বইন, তুই ঘরো যা, আমি যাই অবায়দি, গিয়া দেখি তারা কিলা কিতা কররা। তুই ঘরো যা, আমি সবটা জানাইমু নে তোরে। আল্লাহ গো, আমার ভুলর কারণে গো, আমার জামাই মরি গেছইন গো, আমি অখন কিতা করতাম, আল্লাহ। এরে রে বা তফুর আলী, আমারে ছাড়ি দে, বুঝছস না নি? তুই বুঝরে না আসলে, আমি কিন্তু ফাঁস লাগিয়া মরতাম নায়। আমারে বুঝছস না নি, অউ গাছর মাঝে লট্টা লট্টি করতাম, উল্টা করতাম আছলাম, তুই আমারে ধরিয়া আনিয়া বান্ধিলিলে রে বা তফুর আলী। জি না, তুমারে ছাড়া যাইতো নায়, তুমারে ছাড়তাম আর গাছো লটকিয়া মরতায়, আর আস্তা গাঁওর মানুষরে বান্ধাইতায় নায় নি। দুয়াই সবুজ আলীর মা, বুঝাইতাম পাররাম না রে তোরে আমি। আমি গাছর লগে রশি বান্ধিয়া, বুঝছো তা নি, ব্যায়াম কররাম রে তফুর আলী। আমারে ছাড় রে বা, আমারে ছাড়। আমারে কিতা বুঝাইতায় চাচা, আর ছাড়তাম কিতা? আমার নিজর চউখে দেখলাম, ইখান তো আর অবিশ্বাস করতাম পারি না। তুমি যদি গাছো লট্টা লট্টি কররায় রশি দিয়া। অখানউ, অখানউ আমি লট্টা লট্টি করার মানে বুঝছস না নি? ব্যায়াম কররাম, ব্যায়াম। তুই আসলে আমারে বুঝরে না রে। মাতিও না রে বুড়ো চাচা, তুমি ই বয়সো ব্যায়াম করতায় কেনে বা? আর দূর না করে তোর ফুয়া। এরে আমি লাম্বা অইতাম করি বেটা ঝুলাঝুলি কররাম। মদরিছর লাখান লাম্বা অইতাম করি। ও চাচা, আপনে ই বয়সো লাম্বা অইয়া কিতা করতা? মাই গো, বুঝরায় না, বুঝছো না নি? আমি মদরিছর লাখান লাম্বা অইতাম অইবো। নাইলে একটা ঘটনা ঘটার সম্ভাবনার মাঝে আমি আছি। ও তফুর আলী, আমার বানটা ছাড় রে পুত। জি না চাচা, আপনারে ছাড়া যাইতো নায়। আমি চাচিরে খবর দিছি, চাচি আউকা। চাচির আর আপনার বিষয়টা সমাধান করিয়া পরে আপনারে ছাড়মু। কুন্তা নায়, তোর চাচির লগে আমার কুন্তা নায়। অতা তুই বুঝিস না রে বা, তোর চাচির লগে সম্পর্ক ভালা আছে, কিন্তু অউ যে লাম্বা অওয়ার মাঝে একটা কিন্তু আছে, ছাড় রে বা। ও চাচা, অত সময় যখন গেছেগি, আর 2টা মিনিট অপেক্ষা করো রে বা, চাচি আইউক্কা। অয় রে বা চাচা, আরো থুড়া সময় অপেক্ষা করো। আমি চাচা তুমার ভালার লাগি বান্ধিয়া রাখছি রে বা, আমারে ভুল খান্তা বুঝিও না। ভুল বুঝাইলিলে। এই, বান খুল, বান খুল। জি না চাচা, আমি বান খুলতাম নায়। এ শামিম, খুলছে না আমার বান। না রে বাবা, আমি নায়, আমি নায় রে বাবা, আমি নায়। বা কিন্তু কি? এরে, আও আমরা ঘরো যাই, কিন্তু ভাইয়া ফের ফেরি শুনতাম নি, আও, আও, আও যাই। থাকউক্কা বেটা, অত বান্দা। হায় রে, হায়। হায় রে, ও তফুর আলী। আমারে অউ শাস্তিটা দিলাই রে। দূর, দূর, দূর। সাধ মিটাইয়া বন্ধের সাথে মিশতেও দিল না। ইনো ফিরিতির দুষ দিয়া লাভ নাই, দুষ অইলো আমার বউ সেলিনা, তাইও মিশতে দের না। ওরে সে ফিরিতির বিষম যন্ত্রণা। ইন্না লিল্লাহি, ইন্না লিল্লাহি, ইন্না লিল্লাহি, ইন্না লিল্লাহি। এই বাপু, ইন্না লিল্লাহি পড়লে কেনে? তোর মা মরি গেছে নি? না বা, আম্মা মরতা কেনে? তার ইন্না লিল্লাহি পড়লে কেনে? কেনে পড়লাম, কেনে পড়লাম? ও, মনো অইছে, বুড়ো চাচা আত্মহত্যা করি মরি গেছইন। হ্যাঁ? বুড়ো মিয়া মরি গেছে নি? তোর মা থাকি কিন্তু বেশি খুশি অইছি আমি। একজন মানুষ মরছে আব্বা, তুমি অত খুশি কেনে? ওই, আমি অত খুশি কেনে? আমি তো দুঃখে কান্দিতাম। ও পাপ্পু, তোর বুড়ো চাচার লাশ কুনানো? তফুর ভাই তারার বাড়িত বুড়ো চাচার লাশ। তোর বুড়ো চাচার বউ বউ অনো নি? না, না, চাচি ইনো নাই, চাচি তো তান বাড়িত। ও, তে তো আমি তো আর তফুর আলীর বাড়িত গিয়া অইতো না, আমি তো অখন যাইতে গিবো তান বাড়িত। বুরু চাচার লাশ অইলো গি তফুর ভাই তারার বাড়ি, তে তুমি বুরু চাচার বাড়িত যাইতায় কেনে? ওরে বুলা মনর ফুয়া রে, আমি ইনো না গেলে না, বিচারিরে সান্ত্বনা দিব কে? বুরু মিয়া মরিয়া বিচারিরে বিধবা বানাইয়া গেছে গি, তা দাবি দুবি ছাড়ানি লাগতো না নি, এর লাগি ইনো আমার যাওয়াটা জরুরি অই গেছে। ইতা বেটিন্তর কাম বেটিন্তে করবা, তুমি তাড়াতাড়ি তফুর ভাইর বাড়িত যাও। আর ফাকনামি করিস না চাইন তুই, তোর মায় করে এক ফাকনামি, তুই করস আরেক ফাকনামি, তুই হকলতাত মাতস। কিতা করো রে বা আব্বা, বুঝলাম না কুনতা। তুই বুঝিয়া কিতা করতে? বুঝমু আমি, বাঁশ থাকি চিংলা বড় অইস না। আচ্ছা রে আব্বা, তুমি যেতা বালা বুঝো অতা করো। হায় রে হায়, তোর লগে মাতিয়া খানো আমার সময় নষ্ট করলাম। বুরু মরিয়া গিয়া আমার যে কত বড় উপকার করছে, বুরুর ঋণ আমি কুনুদিন শোধ করতাম পারতাম না। হায় রে। কইলাম তো বুরু চাচা আত্মহত্যা করিয়া মরি গেছে, মরলা নি না জিতা রইলা, কুনতা তো আমার মনো অয়। তোর জাগা নয় উঠবো নি। হারছে ডাকাতি করিয়া, মদরিছ আমার বাড়িত ইন্ডিয়া আছে। আমার দূর রো, ইতা আরো যন্ত্রণার বাদে। গোলামর রে, দূর রো, দূর রো। সারে, দূর, দূর। হারছে, হারছে মদরিছ, মদরিছে কাম বাড়াইয়া হারছে আমার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মানুষটা কিতা লাগি ফাঁস লাগিয়া মরলো রে? ইয়াল্লা, আগে গিয়া দেখি। মদরিছর বউ নি, কিতা বিষয়? বুঝলাম না। ডরাইছইন নি? ইয়াল্লা, ই ফাঁসর মরা ভূত অইয়া উঠি গেছে। ও ভাবি, কিতা? ডরাই যায়নি? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ভাবি, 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 ও ভাবি, আরে উবা, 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 উবা। কিতা অইলো? ডরাইছইন নি আমারে দেখিয়া? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। চিনছি তুমারে। ও হুনো, তাইর জামাই অইলো বদমাশ এক নম্বরে। তাইর জামাইরে দেখিয়া করতো লা হাওলা কুওয়াতা ইল্লা বিল্লাহ। আমারে দেখিয়া কর লা হাওলা কুওয়াতা। এরে, তোর জামাই বদমাশ, আমারে চিনছো না নি বুরু মিয়া? ও ভাই, ভূত ভাই, ভূতরে দেখলে লা হাওলা ওয়ালা কুওয়াতা পড়া লাগে, ধর্ম মতো। আর দূর হ, আমি বুরু মিয়া, আমারে দেখিয়া লা হাওলা পড়লায় কেনে? আমি ভূত না, আমি বুরু মিয়া। ও ভাই, বুরু মিয়া ভাই, আমি কিতা তুমার লগে মাতরাম না ভূতর লগে মাতরাম? আচ্ছা, কও চাইন, আমারে দেখিয়া তুমি ভূত মনো করলায় কেনে? ও ভাই, আমার ফুয়াইনে কইছে তুমি ফাঁস লাগি মরি গেছো। ইসিরে, টাটা ফালাইছে। এরে, ফাঁস লাগছি না, বুঝছো না নি? আমি রশিদি ব্যায়াম করতাম আছলাম, টাটা তো ফালাইছে অউ তফুর আলীয়ে আর তুমার জামাইয়ে। তুমার জামাইয়ে আমারে, বুঝছো না নি, অকুল উঠা বানাইছে। কইছে আমি ফাঁস লাগিয়া মরি গেছি। আমি মরছি না, দেখো না নি, আমি জিতা আছি। ও ভাই, কিচ্ছু মনো করিও না, আমি একটা কুন্টা মারি দেখি। মারতায় নি? তে তুমি একটা মারবায়, আমি একটা মারমু। এরে, তুমি আবার বেজাগাত মারিও না। একটা কুন্টা মারি। মারো। দুকাইয়া নি? মাইগো, মাইগো, মাই, ওই, ওই, দুকাইছি। তে আমি একটা মারি, দেখি দুকাই। ধরো। যাইরাম গি রে বসু না। বুড়া অইলে খাইছলতি ছাড়লায় না। ওই, ওই, ইতা খাইছলত খালি বুরু মিয়ার। তুমার জামাই যে পবিত্র, তুমার জামাইয়ে কত, ইয়াল্লা, হারছে টাটা ফালাইয়া। ইগে যখন কইছে আমি মরি গেছি, তে কিতা উড়াইছে রে বা শুনা। এরে, দৌড় দেই আমার বউয়ে কিতা করে। হারছে ডাকাতি করিয়া। ও আমার বুড়ু রে, ও বন্ধু বুড়ু রে, তুই একলা গুলি কিলা গেলে গি? ও বন্ধু বুড়ু রে, থইয়া গেলে, হইয়া গেলে না রে। ও ভাই, তাইন কিতা থইয়া গেছইন আর কিতা কইয়া গেছইন না? ও বইন গো, ও যে তুমারে খারাতো থইয়া গেল। হারামজাদা মরছে নি, বিপদো ফালাইয়া গেছে তুমারে আর আমারে। তে তো যাওয়ার সময়, মরার সময় তুমারে আমার আত খানো তুলিয়া দিত আছিল হারামজাদায়। ও মদরিছ ভাই গো, খালি তো দুষ তানর নায়, দুষ আমার, আমার। তানরে আমি একটা রশি দিয়া কইছলাম, তুমি গাছো গিয়া লটকা লটকি করো, তো তুরা মদরিছ ভাইর লাখান লম্বা অইবায়। ও তুমি যে খালি কবার টিরবো, ও তুমার কথা হুনিয়া আমি আমার জামাইরে খালি টেরতাম, খালি টেরতাম। আমার জামাই যাইতা আছলা না, যাইতা আছলা না। শেষ পর্যন্ত আমার জামাইয়ে লটকি গেছইন আমার দুষে গো, ফাঁসি গলাত দিয়া আত্মহত্যা করছে নি, জানে মারিলিছে। বিপদো ফালাই দিছে তো অখন তুমারে আর আমারে। রশি গলাত লাগিয়া মরলে তুমার আমার কিতা বিপদ? ফাঁস লাগিয়া আত্মহত্যা করলে এ ভূত অইয়া আইয়া পয়লা ধরবো বউরে গলাত জাতা মারি, এর বাদে ধরবো লাংরে, লাংরে না, তার বন্ধুরে, মানে আমি তো তার মায়ার বন্ধু আছলাম, আমারেও, তুমি আর আমি বিপদি অই গেছি অখন। ও মদরিছ ভাই, ও মদরিছ ভাই, অখন আমি বাঁচতাম কিলান? আমারে কিছু কইয়া দেও রে বা ভাই, অখন তো আমার জান বাঁচানি ফরজ অই গেছে। অখন তো গো বইন, তুমার জানে বাঁচতে চাইলে তুমার নিরাপদ স্থান কিন্তু ই গেরামো নায়, গেরামো থাকলে ভূতে কিন্তু সাতাইবো। তুমারে নিরাপদ একটা স্থানো লইয়া যাওয়া আমার লাগবো। নিরাপদ স্থান কুনানো, মদরিছ? তুমার নিরাপদ স্থান অইলো একমাত্র টাউনো। টাউনো গিয়া থাকা লাগবো তুমার। টাউনো গিয়া আমি কিলান থাকমু? আল্লাহ, তুমি চিন্তা করিও না, টাউনো বাসা একটা রাখিয়া দিমু, তুমি থাকতায় পারবায়। অখন আমি আমার জামাইর ঘর ভিটা মাটি থইয়া যাইতাম কিনি? আল্লাহ মাবুদ, ইখান আর জামাইর ঘর অইলো নি, ইখান অখন ভূতর ঘর অই গেছে। চলো, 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 আর দেরি করিও না। দরজা খান তো লাগাই। তার দরজা লাগাই লাগতো না ভাই, ভূতে লাগাইবো নি ইখান। যত সময় লস করবায়, অত হিয়া আর বাড়িয়া আইবো। ফাঁস লাগিয়া কিবা হারছে, দে গুরে বান্ধিয়া থইছলাম, কেমনে যে ছুটিয়া গেল। বেটার বাড়িত গিয়া বুঝি দিল। দেখি বাড়িত আও, চলো বাড়িত আও। আও দেখি। বাড়িত আও। আইয়া। শিওর না, আমি বুরু ভাইরে দেখলাম না ভূতরে দেখলাম। ও চাচি, বুরু চাচারে দেখছো নি গো? তুমি আমারে অখানতা কও। বুরু ভাই আছইন না মরছইন, অখানতা আমারে কও রে বা। হ্যাঁ? তে তো ঘটনা তুমিও জানো। পুরা জানি না রে বাবা, ঝাপসা ঝাপসা জানি। ঝাপসা ঝাপসা কিতা জানো গো চাচি? ঝাপসা ঝাপসা অখান গো মাই, বুরু ভাইরে আমি রাস্তাত দেখিয়া আইছি। আলহামদুলিল্লাহ। তে তো বেটা বাঁচিয়া আছইন। ও চাচি, আতর মাঝে কত কিছু রশি উশি দেখছিলা নি গো? না তো, রশি উশি কুনতা দেখছি না। তুমারে রে বাবা, আর তুমার চাচারে গাইলিয়া একবারে নেস্তে নাবুদ করি ফালাই দের কিতার লাগি। দেখছো নি? আমারে গাইলিয়ার, হুনছো তুই সুমি? বেটা রাস্তাত গাছর লগে ফাঁস লাগিয়া মরি যার গিয়া, মগ লকটিয়া মরি যিতো আছিল। আর অউ ভাতিজায় নিয়া বাঁচাইলো, বাড়িত বান্ধিয়া, কিলা যেনে ছুটিয়া আইলো। অউ তে বালা করছিলাম, বাঁচাইলিছলাম। দেখছো নি সুমি? বালা করলে মন্দ ধরে। ইখান দুনিয়ার নিয়মউ, বালা করলে হালা দেখে। মাই গো, অখান দুনিয়ার নিয়মউ, কেউ কেউরর বালা করলে কেউ বালা দেখতো পারে না। আচ্ছা, ও চাচি, আর একটা কথা। আর কথা বাড়াইস না বেটা, তোর চাচারে দেখছত নি? ও চাচি, চাচা তো মনো কয় গো বুরুর বাড়ি গিয়া আছইন। বুরুর বাড়ি? ওই। ও কিতা কস বেটা? তে তো আমার সর্বনাশ অইয়া আছে। বদমাশ বেটা গেছে গি বুরু মিয়ার বউটায়। দেখছো নি? বুরু মিয়ার বাড়ি চাচা তো গেছইন হাছাউ গো সুমি। তে তো চাচার একটা ইয়ো পাইছি, বুরু মিয়া মরছে না। তে তুমি এক কাম করো, তুমি বাড়িত যাওগি, আমি দেখিয়া আই। আচ্ছা, যাও, যাও, যাওগি তুমি বাড়িত, আমি দেখিয়া আই। কাকু, দরজা কিতা অইছে? কিতা অইছে, কিতা অইছে? মনো অর না আমার। মনো অর না? তে তোরে ইনো কিতা একটা আছে রে। বালা করি মনো কর। কিতা অইছে, কিতা অইছে? ই মনো পড়ছে। কিতা মনো অইছে জলদি ক। তফুর ভাই আত্মহত্যা করি মরি গেছইন। তফুর ভাই তো মরার কথা নায় রে, মরলা কিলা? গলাত রশি দিয়া গাছো লটকিয়া মরছইন। কে মরছে রে বাপু? তফুর ভাই মারা গেছইন। দূর বেটা, তাইন একটু আগে আমার লগে আছলা, তাইন গেছইন বুরু চাচার বাড়িত। অইতো পারে, এরলাগি তো বুরু চাচারে তুকাইয়া মিলের না। দূর বেটা, তুই খালি আন্তাজি মাতস। আমি আন্তাজি কিতা মাতলাম বা? দূর বেটা, তোর মাতর কুনু ভ্যালুয়েশন নাই, কুনটা কস তুই নিজে কইতে পারস না। দূর বেটা। আলা মদরিছ, রতা ফিরর ফুয়া, হারছে ডাকাতি করিয়া রে, হারছে ডাকাতি করিয়া। আইজ মদরিছে খাইলিছি, আইজ খাইলিছি তারে। আও, ভাইয়ে টাউনো গিয়া নানি বাসা একটা রাখিলিমু। বুঝছো নি, টাউনো ভূত উত যায় না, হারামজাদা ভূত অইয়া সাতাইবো গাঁওত থাকলে। মদরিছে একবারে খাইলিছি, মদরিছ। লা হাওলা ওয়ালা কুওয়াতা। এই, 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 অনুপা, অনুপা, এই অনুপা। ভূত কিগু? তুই আমার বউ লইয়া কই যাস? আমার বউ ফিরত দে। এ বুরু মিয়া, বউ দিয়া কিতা করতে রে বাবা? ভূত তো অই গেছস না রে। ও বাবা, বাসস্ট্যান্ডো যাগি রে বাবা, অখন তো আর বউ দরকার নাই। এরে, হাও থাকি মাথা বলতে পারে, বাড়ি তুলবু, হুঙ্গা বুড়া। এই বউ, আমি বুরু মিয়া বে। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। দূর যা, দূর যা, দূর যা। লা হাওলা ওয়ালা কুওয়াতা, লা হাওলা ওয়ালা কুওয়াতা। দূর যা, দূর যা, তুই যা, যা। এ, ওরা যা, যা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই, এই, মদরিছ, দেখরে নি, দেখরে নি, দেখরে নি। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আরে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। শয়তান দূর হ, শয়তান দূর হ। এ, মদরিছ, জানে মারিলিমু, আমার বউ দে। জানে মারিলিবে। এ, না রে বসু না রে, হুন, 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 দরকার লাগে না রে, বউ নিতে নি। ভূত অইয়া যদি তোর বউর দরকার পড়ে, তুই বউ লইয়া যাগি তে বাবারে, জানে মারিস না, বুঝছস? আর দিনো সবরে মারিস গেলে এখানে রাইত মারিতে। ও মদরিছ ভাই, ইতা কিতা কও? আমি ভূতর সংসার করতাম? কভি নেহি, কভি নেহি। আমি মানুষ অইয়া কিলান ভূতর সংসার করমু? ও ভূত, শোনা, ও ভূত না, তুমি যাওগি, তুমি হউ পারো একটা ভূতনি দেখিয়া বিয়া করিলাও। এ রে, লাগাইলেটা কিতা? হুদ্দা নিজর বউ অইয়া তুই কিতা কস? ইতা তো মদরিছে আর তফুর আলীয়ে। তফুর আলীয়ে ইতা ষড়যন্ত্র করিয়া, বুঝছস না নি, আমার গেছ থাকি তোরে নিতো গেছে। আরে রে, আমার বউ দে। এ রে গো বইন, তুমি এক কাম করো, তার গেছে যাও গি, অন্তত পক্ষে আমার জীবনখানতা বাঁচাও। না, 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 মদরিছ ভাই, ইতা কইও না, আমি পুতা সংসার করতাম। আগুন ধরায়, আগুন। পুত এখন কই এ রে, যাইবা? এ মদরিছ, কিতা দেখাইরে আমারে? ইতা বুরু মিয়ারে দেখাইয়া লাভ অইতো নায়। আজকে বুরু মিয়ায় আগুন পানি মানতা নায়। যাগি রে গো বইন, না, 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 ভূতর আত থাকি আমারে বাঁচা। আমি তোমার কাছে যাইতাম না। এই, কিতা কস ভূত ভূত? আমি তোর অরিজিনাল জামাই। মানে তুই চিনস না নি আমারে? তুমি অরিজিনাল জামাই অও আর মানুষ অও, যেছাতা অও, আমি তোমার কাছে যাইতাম না। ইতা কিতা কয়? তুই আমার ঘর করতে নায়। না। যাগি রে গো বইন। আরে, দুনিয়ার সাদ আল্লাহ যাইব গো তোর। কিতা করবায়? আমি তোরে ছাড়ি দিমু। ছাড়ি দাও। ছাড়ি দিতাম। ছাড়ি দাও। হাছা ছাড়ি দিতাম নি? হাছা। এক তালাক, দুই তালাক, ভূত, ভূত। ও তিন তালাক। ও চাচা, ইতা কিতা করলা? এবার কিওর তিন তালাক কারে দিলা? দূর, ভূতে তালাক দিছে, সমস্যা কিতা? ভূত, ভূত। কিওর ভূত, কিওর কিতা? ইতা কিতা কুনতা বুঝলাম না। এরে, ও দেখ রে তফুর আলী, আমার বউরে বুঝছস না নি মদরিছে লইয়া যার গি। আমি বুঝাইতাম পারলাম নাহি আমার বউরে। ও ছাড়ি দিছি, ও তালাক দিলাইছি, যা। চাচা, ও কিতা করলা রে বা, তুমি চাচিরে তালাক দিলাইলা? কিতা গো চাচি, তুমি কিতা বেয়াদবি করছো চাচার লগে? চাচা না, চাচা না, ভাতিজা, ই তোমার ভূত চাচা। ভূতে তালাক দিলে আর কিতা যায় আসে? ও তো মদরিছ ভাইয়ে কইছইন, তোমার চাচায় নানি ফাঁস লাগিয়া মরি গেছইন। ও তাইন ভূত অইয়া অখন তাইন আমারে দৌড়াইরা। চুপ করো চাচি, চাচা মরছইন না, ভূত অইছইন না। যতখান আগুয়াইছো আর আগুয়াই না, অনো থামি যাও। আমার জামাই মরছইন না। ও মদরিছ ভাই, ও তুমি আমার সর্বনাশটা কিলান করলা? তুমি নু কইলা আমার জামাই ফাঁস লাগিয়া মরি গেছইন, আমারে নু তালাক দিলাইলা, অখন আমার কিতা অইবো? ও তফুর আলী, আমিও তো হুনলাম, ইচারা ফাঁস লাগি মরি গেছে। ভুল হুনছো চাচা, হুনা কথাত কান দিতা, তোমার কে কইছে? তোমার কিতা নিজর চউখে দেখছিলায় নি? না, আমি তো নিজর চউখে দেখছি না, তে হুনলাম কিতা? হুনলায় কিতা? তে তো আমার গেছ থাকি তুমি হুনো। অউ যে আমার মাইলেউরি, এই মাইলেউরি চাইছিল, বুঝছো না নি, আমারে উচ্চা লাম্বা এমনে ফলুয়ান বানাইতো। ধরিয়া চা তো দিয়া কইছে, গাছর মাঝে গিয়া আমি ব্যায়াম করতাম, উঠা লামা করতাম, আমি বুঝি লাম্বা অইমু। অউ আমি গেছি তাইর কথায়, বুঝছো না নি, রশি ইটা মারিয়া লাম্বা অইতাম করি, ব্যায়াম করতাম করি, যা করার অউ তফুর আলীয়ে করছে। না, না, আমার কুনু দুষ না চাচা। আমি তুমার ফুয়ারে কইছলাম, বুলে, "চাচায় আত্মহত্যা করিলিরা, তান বাড়িখানো খবরটা গিয়া কও।" আর হে গিয়া কইছে কিতা জানো নি? হে গিয়া কইছে, "চাচা আত্মহত্যা করি মরি গেছইন।" আসলে চাচারে আমার বাড়িত লইয়া গেছলাম গি। বুঝিলাও। ইন্না লিল্লাহি, তে তো কামটা আমার ফুয়ায় বাড়াইছে। ও তফুর আলী, অনে কিতা করতাম? অখন আর কিতা করতায়? তুমারও দুষ আছে চাচা। হুনা কথাত কান দিয়া তুমি দিছো চাচিরে উছলাইয়া, আর চাচায় চাচিরে দিছইন তালাক। বুঝিলাইছি। আমি আর হুনা কথাত কান দিতাম না, আর পরর বউর বায় চউখও ফালাইতাম না। আপনারাও হুনা কথাত কান দিবা না, আর পরর বউর বায় চউখ ফালাইবা না। ইনো আমার দুষ কিতা তে? তুমারও দুষ আছে। তুমার দুষ অইলো গিয়া, তুমি কিতা বয়সর লগে মিলাইয়া বিয়া করতা আছলায় না নি? ওই, ওই, ইখান ঠিক আছে। এরে, কথায় আছে না নি, সেম সেম থাকলে বিয়া করতায়, বুঝছো না নি? সেম সেম না থাকলে বিয়া করতায় না। টাইম মতো, বুঝছো না নি, বিয়া শাদি করতায়। আর না এসে আমার লাখান, বুঝছো না নি, অউ জোয়ান ফুড়ি বুড়া বেটায় করছি, যে সমস্যাত পড়বায়, অকটাউ দেখলাম আমি।